여러분이 보고 있는 건 오랫동안 청소하지 않은 에어컨 실외기의 내부입니다. 작동 중인 실외기는 정전기를 발생시켜 먼지나 공기 중의 입자들을 계속 끌어당기기 때문에 청소가 매우 중요합니다. 만약 청소를 하지 않고 그대로 방치하면 실외기 내부의 핀과 코일에 먼지가 쌓이면서 공기의 흐름을 막게 됩니다. 이렇게 되면 뜨거운 공기가 빠져나가지 못하고 냉각 효율이 크게 떨어지게 됩니다. 효율이 떨어진 에어컨은 냉방 효과가 줄어들기 때문에 설정 온도까지 맞추기 위해 훨씬 더 오랜 시간 작동하게 됩니다. 결국 이 과정에서 에너지 소비가 급격히 증가하고 전기 요금까지 높아지게 되는 거죠. 뿐만 아니라 먼지가 쌓이면 기계의 수명도 크게 단축되며 심할 경우 화재까지 발생할 수 있습니다. 그래서 최소 1년에 한두 번은 에어컨 실외기의 내부를 청소해주는 것이 좋다고 합니다.